베오3 모델은 직접 소리를 만들어 주지만 미드저니는 아직 구현하지 않는데요. 무료로 효과음 생성이 가능한 사이트를 알려드릴게요. 구글에 오디오를 검색하고 생성한 영상을 올리고 제너레이트 오디오를 클릭하면 영상과 어울리는 소리를 자동으로 생성할 수 있습니다. 이후에 오른쪽 프리뷰를 클릭하면 시청이 가능한데 다운로드를 클릭해 소리가 들어간 영상을 다운받을 수 있고 픽사베이를 검색해 음향 효과에서 관련 키워드를 입력하면 다양한 사운드도 무료로 다운받을 수 있어서 클릭 몇 번으로 고퀄리티 쇼폼을 만들 수 있습니다.